ผมเนี่ย สวัสดีครับคุณนายแม่ครับผม มาค่ะมา จวดจวดจวดครับ ได้เวลาจวดจาดฟาดบึ้มอีกคือเก่าครับเนี่ย แซ่บอยู่ อร่อยอยู่ กินข้าวกับหยังเนาะ อันนี้ดี เออ นี่เด้แนวกิน ผักบ่มีครับ มื้อนี้มีแต่หมากหล้าครับ มีแต่หมากหล้า หมากหล้าครับ มื้อนี้กินข้าวคนเดียวครับมื้อนี้ครับ คือเก่า ข้าวเช้าครับมื้อนี้ ข้าวเช้าตาเหลือกครับ ในเวลาควบกิน 5 โมงแล้ว บ่มีคนโกบ แม่เสี่ยวไปไส แม่เสี่ยวน่ะ แม่เสี่ยวกับแม่ชั่วบุก นักต่อข้าว ไปทำเจ้าของอยู่ผู้เดียวคือเก่า กินผู้เดียวคือเก่า โอ้ มื้อนี้คือส่งมาเป็นตาน้อยใจแท้เนาะมื้อนี้ เฮ็ดแล้วแซ่บๆ ก็กินผู้เดียวคือเก่า จักหน่อยเฮ็ดไปเฮ็ดมา กินแซ่บๆ แล้วก็กินบ่เบิดแล้วก็สิเทถิ่มเลย เออ เพราะว่าบ่มีหมู่กิน บ่มีผู้กินนำ เทถิ่ม บ่มีคนคบ นั่น โอ้ย ว่าเป็นตาน้อยใจเด้พี่น้องครับ เฮ็ดแซ่บๆ เด้ ไม่ผู้อยากนำเนาะ บ่เข้าใจคือกัน โลกนี้ก็อยู่โดดเดี่ยวเนาะ ไปหาผัวฝรั่งซะบ่ เออ วันนี้ก็ได้แม่ก็ว่าแปลกๆ เนาะ วันนี้เป็นหยังเนาะบัดนี้ น้อยอกน้อยใจหยังเนาะ บ่มีหมู่เนาะ มีหมู่มีพวก บ่มีหมู่ก็สิไปหาคู่ตั๊ว บ่มีไผสนใจเลยเนาะ บ่มีคนสนใจข้อยนะ ลูกเต้าก็จักอยู่ทางไส ลูกเต้า ก็ ลูกเต้าก็ไปไผไปมัน บ่มีคนสนใจ เขาก็เอาแต่เขา บัดนี้แม่ก็เลยคิดไปคิดมา อยู่ผู้เดียวก็บ่มีความหมายอีหยังจังซี้แหม ว้าย บ่มีความหมายหยังเลย ว่าไปอีกแล้วบาดนี้ ไปหาผัวฝรั่งไปอยู่ ประเทศนอก หาคู่หาคิง โอ้ คนได้แม่ไปประเทศนอกซะเมื่อแล้วบาดนี้เนาะ ติดต่อมาให้เราเด้อ ติดต่อมาให้เราเด้อ ว่าฝรั่ง เอารุ่นคือกันนี่แหละ เราเก่าผู้เฒ่า ลูกเต้าก็บ่สนใจแม่เนาะ ลูกเต้าเขาก็ไปหากินไปกินมัน อ้ายใหญ่เด้อ อ้ายใหญ่ อ้ายป๋าอำนาจ อ้ายใหญ่ ไปเด้อ พิจารณาเด้อ คนได้แม่บนเลยเด้อ อ้ายใหญ่ อ้ายรอง น้องกลาง น้องเล็ก สี่อ้าย คนได้แม่จมน้อยใจเด้อ ตื่นเช้ามาโทรหาแม่ มาดีเขาก็ยังแม่ก็มีแฮงอยู่เลยเนาะ มีเขารอแม่บ่ อันนี้บ่สน เขาก็คิดฮอดคือเก่าหั่นล่ะ คนได้แม่ครับ ครับ ภาระหน้าที่หลายครับ ซุมื้อนี้มีแต่เงินอย่างเดียวครับ ซุมื้อนี้ ยากหลาย อ้าว แล้วบ่มีความหมายหยังเลย คิดฮอดคิดถึงได้แม่คือเก่าหั่นล่ะครับ บ่มีความหมายดอก มีเงินแสนเงินล้านกันล่ะ พอแล้วบ่ครับ บ่เอาอีกบ่เขานะ พอแล้ว กินกันไหน แล้วจังได๋บัดนี้เทถิ่มบ่บัดนี้ครับนี่ โอ้ เทถิ่มเลยเหรอ คือเป็นตาเสียดายซะเนาะบัดนี้ กินบ่เบิดเหลือนั่นก็เทถิ่มเลย ไผบอกว่ามีหมู่กิน เทถิ่มไปเลย มื้อนี้ไปธุระทางไหนครับมื้อนี้ครับ มื้อนี้สิไปไสมื้อนี้ มื้อนี้ยังบ่ทันได้รู้จักว่าโปรแกรมอยู่ จะเข้าโกสุมไหมนี่ คิดว่ายังไม่มีหรอก เพราะว่าจะไปธุระโกสุมอยู่เลยนี่ คุณตู่จะไปเหรอ ครับ ถ่ายคลิปให้คุณแม่เสร็จก็จะเข้าโกสุม ไม่ไปธุระบอก ไม่มีอะไรบอก ยังไม่มีเลย อ๋อ ยังไม่มีคิดเมนูเลย เพิ่นสิซื้อหยังมาใส่รถก่อน หน้ากากอะไรไม่รู้ว่าหลายอย่างอยู่ มีหยังมันเป็นกันซื้อมาใส่ก็ซื้อมาใส่ตั๊ว ตกแต่งให้มันสวยเหรอ เกลือน้ำอิหยังก็เห็นน้ำมัน เขาเห็นไปละเห็นไป ครับ เรียบร้อยหมดแล้ว มันว่าได้ แล้วแต่ว่าหน้าปัดนั่นว่า เดี๋ยวไปใกล้ๆ มันมีอยู่พุ่น เดี๋ยวเขาจะมาเปลี่ยนให้เขาว่าครับ อันนั้นปัดน้ำฝนน่ะนะครับ คันที่สั่งก็ยาก เพราะว่ามันเป็นอัน เขาเป็นเครื่องเลยปะเนี่ย ซื้อก็ได้ ได้อยู่ มันน่ะสั่งมา มันเสียเวลาโดนครับ บ่คือของอยู่เขาน่ะมันหลาย ไปฮอดปุ๊บเขาก็สิเปลี่ยนนั่นเลย ช่างนี่เหรอ ช่างนี่เหรอ ครับ เพราะว่ารถคุณนายแม่นี่คืออุปกรณ์อยู่ร้านเขาเนี่ย มันเหมือนกันหมด อ๋อ รถรุ่นเดียวกันหมดนะครับ แต่ทั้งดีตั๊ว มันสับไปสับมาเปลี่ยนกันได้ มันรุ่นเดียวกันหมด เออ นั่นแหละ เป็นที่ดีตั๊ว หลายคักครับพี่น้องครับ โอ้ อย่าว่าแต่ 100 คันครับ หลายกว่า 100 คันครับ จอดเรียงสับลาบนะครับ เลยมีเงินไปหาเลือกก็เลยครับ บ่ว่าสิเป็นคันน้อย คันใหญ่ คันกลาง มีทุกรุ่น อิ่มแล้วบาดนี้ อิ่มแล้วครับพี่น้อง เอา ไปเนาะบาดนี้ มันอยู่ใกล้อยู่ นายก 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 โอ้ย เป็นผู้นำ คนนี่ก็จะแม่นยาก กินข้าวก็บ่ได้นั่งกินอิ่ม หลายหน้าหลายหลังเนาะ กินข้าวก็สองสามคำฟ้าวมาแล้ว เป็นผู้นำคนมันยากพี่น้องเอ้ย เพิ่นส่งมาให้แล้ว เขาจูไป แซ่บอยู่ ทานด้วยบ่ครับ แกงหน่อไม้ดองเขาอร่อยมาก ไม่เปรี้ยวไม่ส้ม พอดี เออ พอดี อันนี้ไม่ได้ล้างนะนี่ มันขนาดไม่ได้ล้างไม่ได้ปั้น เพราะว่าเขาทำใหม่ เขาเฮ็ดมาใหม่ๆ มันเลยแซ่บ แซ่บอยู่ อร่อย เอา คลิปนี้ฝากไว้ส่ำนี้นะพี่น้องเด้อ เอา คือฝากไว้ อัก 5 นาทีนี่ 5 นาทีเนี่ย เอาพอกัน มื้อนี้อุ๋งอิ๋งกลับมาเด้มื้อนี้ บ่ หลานสาวกลับมาเด้ โอ้ โอ้ย ย่าว่าสิไปก็เลยเสียดาย เสียดาย เสียดายอยู่ ว่าสิไปยูทูบเบอร์ ยูทูบบ้าอยู่นี่ ไปกะทันอยู่ เขาบ่ได้ไปเรียนนำเขาครับ ไปสายผู้เที่ยงก็ไปก็ได้ คนหลายโพด แต่ว่าคนหลายดี คนมันหลายอยากอาย แม่น บ่กล้าไป ลุงตู่เคยไปแล้ว โอ้ คนหลาย คนหลายครับ อยากอายคน ยูทูบเบอร์ก็หลายครับ หลายมีแต่ทายแต่กันนะครับ อันคุณนายแม่ก็ว่าอยู่ดอกว่าสิไป เอาไปเอามามาคิดนะ โอ้ย หลายโพด คนหลาย แทนที่คุณนายแม่สิไปทายเขา เขาสิมาทายคุณนายแม่นะ พุ่นคุณนายแม่ก็ดังเลยไปพุ่น ข้อยก็เลยปวดหัว ข้อยอยากอายคน ข้อยเลยบ่ไป คิดฮอดหลานสาวอยู่ อยากไปหาหลานสาวอยู่ คิดฮอดแต่เขา แต่ว่าเขาคิดฮอดเจ้าของบ่บุ คิดฮอดคือกันนั่นล่ะครับ หลานสาว บ่มาหาย่าจักเทื่อ เพิ่นก็ไปหาแต่พ่อเพิ่นนั่น แสดงว่าเขาก็ไปนำกันทีมงานเขาอะล่ะ ครับ มื้อนี้หลายคน โอ้ย ขนาดว่าป๋าอำนาจว่าบ่อยากไปเรียน ไปเรียนกับอุ๋งอิ๋งมาได้ปะเนี่ย เออ เสียสละไปตามกระแสครับพี่น้องครับ ป๋าอำนาจก็ได้ไปแม่นบ่ กระแสนะครับ ไปแล้วก็กระแสติดดังนะครับ มีแต่ลูกเพิ่นไป กับป้าเพิ่น ครับ คลิปก็คนเบิ่งดีครับ อันนี้แหละเขาฮ้องว่าหากินถืกหม่องครับพี่น้องครับ เฮ็ดจั่งใดก็รวยครับ หม่องใดมันดังเฮาก็ตามกระแส เพราะซุมื้อนี้มันเป็นกระแสโซเชียลครับ เออ เฮาว่าเป็นคนดัง เฮาก็อยู่ส่ำเฮานี่ล่ะ เฮาบ่ดังคือเขา ครับ เฮาบ่ดัง เฮาก็ได้เทื่อละ 200-300 วิว เฮาบ่ดัง เฮาก็ได้พอได้ค่าหมากค่าพลูก็เอาล่ะ เฮาบ่ได้เป็นแสนเป็นล้านคือเขาดอก ได้ร้อยได้พันก็เอา ช่างหัวมันก็ ครับ เฮาบ่เป็นคนดังคือเขาเนาะ ลุงตู่ก็เชื่อล่ะว่ากระแสมันดังอีหลี ขนาดเอ่ยชื่ออุ๋งอิ๋ง อุ๋งอิ๋งซื่อนี่ คลิปโทนแม่แต่ละคลิปทำไม บัก 20,000 30,000 เขาจะเอาชื่ออุ๋งอิ๋งขึ้น โอ้ สุดยอด เดี๋ยวนี้ว่าสิไปอยู่เด้ ได้ยินว่าอุ๋งอิ๋งไปก็อยากไปอยู่ แต่ว่า บัดเบิ่งในคลิปแล้ว โอ้ คนไปหลายโพด คนไปหลายคักโพด ย่าก็เลยบ่อยากไป คนหลาย ครับ ให้เขาเจ้าถ่ายซะ ให้ซุมมันเขาเจ้าเบิ่ง ถ่ายคลิปอุ๋งอิ๋ง ย่าก็ฝากความคิดฮอดไปหาอีหล่านี่เด้อ คันมีโอกาสเนี่ยจั่งมาหาย่าแหน่ ย่าคิดฮอดอยู่ ครับ มากินข้าวกินน้ำนำย่าจักเทื่อแหน่ก็ดีคือกัน ยามมาบ้านแพงก็ได้เนาะ ครับ พี่น้อง คลิปนี้ฝากไว้ส่ำนี้เด้อ ฝากความไป หมู่เจ้าฝากความไป บอกว่าย่าคิดฮอดอีหล่าอยู่ บอกว่าจั่งซี้ ให้อีหล่ามาหาย่าจักเทื่อแหน่ มาบ้านแพงก็ได้ มีแต่กายไปหาแต่พ่อเนาะ เอาคลิปนี้เอาไว้ส่ำนี้ คลิปหน้าจั่งเบิ่งกันใหม่เนาะ ของพี่น้อง ว่าถ้าได้มีโปรแกรมว่าสิไปไสอยู่มื้อนี้ เอา ขอบคุณค่ะ สวัสดีค่ะ เบิ่งแล้วให้กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้บ่าวตูน ฝากนำเด้อพี่น้อง ช่องครัวลำเพลินคุณนายแม่ค่ะ คุณแม่สุภาพ เอา พูดโพบักโมบักแตง จวดจ้าดฟาดบึ้ม ร่ำร่ำรวยรวยไปด้วยกันนะคะ ขอบคุณค่ะ สวัสดีค่ะ